الحمد لله رب العالمين، والصلاة والسلام على رسول الله. أما بعد. އާދެ، 1917ގަ އިނގިރޭސި ދައުލަތުން ޔަހޫދީންނަށް ފަލަސްޠީނުގެ ބިމުގަ ޔަހޫދީ ދައުލަތެއް ޤާއިމް ކޮށްދޭނެ ކަމަށް ވަޢުދުވި ވަޢުދާ އެކު، ދުނިޔޭގެ އެތައް މިތަނުން ޔަހޫދީން އެތަނަށް ގެނެވި ވަޒަންވެރި ކުރެވެން ފެށި. އަދި 1948 ވަނަ އަހަރުގަ އިޒްރޭލްގެ ނަމުގަ ޔަހޫދީ ދައުލަތެއް ރަސްމީ ސިފައެއްގަ ގާއިމް ކުރެވިގެން ދިޔަ. އޭރުން ފެށިގެން މިއަދާ ހަމަޔަށްވެސް އެބައިމީހުންގެ އެންމެ އިސްކަމަކަށް ވެފަ ވަނީ ފަލަސްޠީނުގެ ބިމަކީ އެބައިމީހުންގެ ބިމެއްކަމަށް ދަޢުވާކޮށް، ފަލަސްޠީނުގެ ރައްޔިތުންގެ ބިމާ ގެދޮރާ މުދަލާ ނަފްސު ގަދަކަމުން ފޭރިގަތުން. މި ކަންތައްތައް މާޒީގެ ޞަފްޙާތަކަށް ބަލާއިރުވެސް މުޅިންވެސް ފެނިގެން ދަނީ ފަލަސްޠީނުގެ ބިމުގަ އެބައިމީހުން ހިންގާފައިވާ ރަޙުމްކުޑަ އަނިޔާވެރި ޤަތުލުޢާންމު. މި ހިނގަމުން މިދާ އަނިޔާވެރިކަމާ ޤަތުލުޢާންމު ނުވަތަ ޢުދުވާނީ ޙަމަލާތައް މިހާރު މިވަނީ އިންތިހާ ދަރަޖަޔަށް ގޮސްފަ. ފަލަސްޠީނުގެ ޣައްޒާގެ އެތައް މިތަނަށް ބޮންއަޅާ މުޅި ރަށް ކުދިކޮށް ބިމާ ހަމަކުރުމަކީ އެބައިމީހުންނަށް ލިބޭ އުފަލެއްކަމުގަ މިވަނީ. މި ޢުދުވާނީ ޙަމަލާތަކުގަ ފަލަސްޠީނުގެ އެތަކެއް އަޚުންނާ އުޚްތުންނެއް މިވަނީ ޝަހީދުވެގެން ގޮސްފަ. އެތަކެއް ކުޑަކުދިންނެއް ވަނީ ޝަހީދުވެގެން ގޮސްފަ. އެތަކެއް ކުޑަކުދިން ވަނީ ޔަތީމުވެފަ. އެތަކެއް ޢާއިލާތަކެއް ވަނީ ގެއްލިގެން ގޮސްފަ. އެތައް ގެތަކެއް ވަނީ ބިމާ ސުންނާފަތިވެފަ. ބިމާ ހަމަ ކުރެވި ސުންނާފަތިވެފަ. އެހެންކަމުން، ފަލަސްޠީނަށް މި ދިމާވެފައިވާ މައްސަލަޔަކީ ހަމައެކަނި ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ މައްސަލައެއް ނޫން. މީ މުޅި އިސްލާމީ އުއްމަތަށް ކުރިމަތިވެފައިވާ މައްސަލައެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އިރުޝާދު ދެއްވާފައި ވަނީ، މުސްލިމުންނަކީ އެކަކު އަނެކަކަށް އެހީތެރިވެ، އެކަކު އަނެކަކަށް ރަޙުމްކޮށް، އެކަކު އަނެކެއްގެ ހިތާމައާ އުފަލުގަ ބައިވެރިވުމުގަ އެއް ހަށިގަނޑެއްގެ މިސާލު ކަމަށް. އެހެންކަމުން، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ފަލަސްޠީނުގެ އަޚުންނާ އުޚްތުންގެ މަތިން ހަނދާން ނައްތާނުލައްވާ. އެބައިމީހުންނަށް ނަޞްރު ދިނުމަށްޓަކާ، އެބަހީ ފަލަސްޠީނުގެ އަޚުންނާ އުޚްތުންނަށް ނަޞްރު ދިނުމަށްޓަކާ، އަހަރުމެންނަށް އެތަނަށް ނުދެވުނު ކަމުގަ ވިޔަސް، އެބައިމީހުންނަށް ނަޞްރު ދެއްވުމަށްޓަކާ އަހަރުމެންނަށް ކުރެވޭނެ ބައެއް ކަންތައްތައް އެބަހުރި. އެގޮތުން ފަލަސްޠީނުގެ އަޚުންނާ އުޚްތުންނަށް ހެޔޮ ދުޢާ ކުރުމާ، ފަލަސްޠީނުގެ އަޚުންނާ އުޚްތުންނަށް މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމާ، އިޒްރޭލުގެ މި ނުބައި ބައިގަނޑަށް އެހީތެރިވެދޭ ޖަމިއްޔާތަކާ ކުންފުނިތަކުން އުފައްދާ ތަކެތި ބޮއިކޮޓް ކުރުމާ، އަދި އަހަރުމެންގެ ދަރިންނަށް ފަލަސްޠީނުގެ ޤަޟިއްޔާ ބެހޭ ގޮތުން އުނގަންނައިދިނުމާ، އަދި ފަލަސްޠީނުގެ އެކި އެކި ޕޯސްޓުތައް، މި ފަލަސްޠީނާ ބެހޭ ގޮތުން ހިމެނޭ ބައެއް ޕޯސްޓުތައް ގިނަ ގިނައިން ޝެއާ ކުރުމާ، މިފަދަ ކަންތައްތައް ކުރުމަކީ ފަލަސްޠީނުގެ އަޚުންނާ އުޚްތުންނަށް ނަޞްރު ދެއްވުމުގެ ގޮތުން އަހަރެމެންނަށް ކުރެވޭނެ ބައެއް ކަންތައްތައް. އެހެންކަމުން އަޅުގަނޑުގެ ދުޢާއަކީ، ފަލަސްޠީނުގެ އަޚުންނާ އުޚްތުންނަށް ނަޞްރު ދެއްވާ، އެބައިމީހުންނަށް ކެތްތެރިކަން ދެއްވާ، ފަލަސްޠީނުގަ ﷲގެ މަގުގަ ޖިހާދު ކުރަމުންދާ މުޖާހިދުންނަށް ނަޞްރު ދެއްވާ، އެބައިމީހުންނަށް ސާބިތުކަން ދެއްވާ، އަދި އިޒްރޭލް މި ނުބައި ބައިގަނޑު، މި އިޒްރޭލްގެ މި ނުބައި ބައިގަނޑު ނެތި ކުރައްވާ، ހަލާކު ކުރައްވާ، އެބައިމީހުން ބަލި ކުރައްވާ، އެބައިމީހުން ހަލާކު ކުރެއްވުން. وصلى الله على سيدنا محمد وعلى آله وصحبه وسلم.